সুপ্রিয় দর্শক, আমার করে দেখতা পারবা, এই দেখো, স্প্রিংকলার। ইটা একটা ঘুরাই ঘুরাইয়া পানি মারা অয়, আমি আগেও দিছি, আর আজকে আমি মকই খেতো পানি দিয়ার। আর একটা কি হিসাবে পানি মারে, আমি আইজও আপনারারে দেখাইয়ার। পানি আইছে রো, আমারে ভিজাই লিবো, আমি থুড়া হরি, আর নাইলে বেড়া লাগি যিবো। আমি আপনারে দেখাইয়ার। ও দেখো, ইস, পানিয়ে ফাইলাই রে বো। ও দেখো, ও হিসাবে মারে। আর আমি হরিয়া, নাইলে আমারে ভিজাই লিবো। ও দেখো, পানি আইয়া পড়ের। ও হিসাবে আইয়া পানিটা পড়ের আইয়া। আর একটা মকই খেত, ধান খেতর মাঝে যে মকই ফালাইছিলাম, আর ও দেখো মকই ফুটিছে। আর একটা যদি আর ও হিসাবে পানি দিয়ার, আর ও যে পাইপ দিয়া যার, ও দেখো পাইপ, ও হিসাবে পাইপ লাগাইয়া, আর ও হিসাবে জাগা প্রায় 1 কাঠা মাটি একবারে ভিজে, 1 কাঠা মাটি একবারে ভিজে। রাত্রে একটা ভিজাইছি, একটা অইলো বর্মা সিম লাগাইছি যে, বর্মা সিম, কেউ কইন লত ফরাসি, কেউ কইন রাজমা, অইলে ফরাস নায় কিন্তু একটা, অইলে ফরাসটা কি খাইতে আরো সুস্বাদু, খুব স্বাদ আছে একটা ফরাসটা কি খাইতে, লত অয়। আর ওইখান অইলো গিয়া মকই খেত, ইয়ানে ভুট্টা। আমার মেশিন দিয়া ফালাইছিলাম, ও দেখো কি সুন্দরে উঠিছে, দেখরায়নি? ও দেখো কি সুন্দর উঠিছে, ইটা ভিজাইছিলাম, ওই সাইড ভিজাইল, দেখরায়নি কি সুন্দরে, খুব সুন্দরে তার একদম নিম্নত হিসাবে তার গাছগুলা ফুটিছে, দেখরায়নি? মেশিন দিয়া ফালাইছিলাম যে, নিম্নত হিসাবে গাছ ফুটিছে, খুব সুন্দরে ফুটিছে। আর ওই খেত ইখান ভিজাইমু আমার ওই স্প্রিংকলারর দ্বারাতে। বড় মোটর দিয়া পরে দিমু, একটা দিয়া দিলে অয় কিতা, মাটিটা বইতো নায়, আর একবারে যে অইব, যেটা যেটা মিস গেছে, ওটাও উঠিব, মাটিটা বইতো না, উপরে রইব মাটি, মাটি যে ওই নষ্ট অইতো নায়। তো ওই হিসাবে দিয়ার আজকে, কালকে থাকি লাগাইছি, ও সাইড ভিজাইছি, আর আমার হলো পাতাকপি ক্ষেত্র আছিল, ওখানে ভিজাইছি। আর এখন 1-2 দিন লাগবো ভিজাইলে ই জাগা। আর একটা দি ভিজাইলে অইব কিতা, সুন্দর অইব ক্ষেতটা, অনেক বড় অইব। আর পরে থুড়া বড় অওয়ার পরে দিয়া ইও লাগাই দিমু, বড় মোটর দিয়া দিলাইমু। তো আপনারা ওইটা, একটা নাম অইলো গিয়া স্প্রিংকলার, এটা হার্ডওয়্যার দোকানো পাইবায়। আমরা ওই সাইডে বুকাজান পাওয়া যাইব, নাওজান পাওয়া যায় এই দোকানো। এটা 200 থেকে 250 টেকা নেয়। আমি 2 বছর আগে আনছিলাম একটা 200 টেকা দিয়া, এই 200-250 টেকা নিব। আর আপনার ছোটো মোটর থাকা যদি এরকম পাইপ লাগাই আর এটা লাগাও যদি আপনারা যে কোনো ক্ষেতো, যে কোনো এভরিথিং, যে কোনো ক্ষেতো আপনারা জল দিতে পারবায় খুব সহজে। 1 কাঠা মাটি ভিজি যায় একবারে। তো সারাদিন ভিজাও যদি আরামসে 5-6 কাঠা, 7 কাঠা মাটি আরামসে, যদি লাইনে ডিস্টার্ব, কারেন্টে ডিস্টার্ব না দেয়, তাইলে 1.5 থেকে 2 বিঘা মাটি ভিজে একটা দিয়া। ওটা হরাই দিলাইলে, আবার জাগা হরাই দিলাইলে, ও জাগাত অই যিব, আর এক জাগাত নি হরাই দিলাইলে। ও দেখো। তো সবারে কইয়ার ভালো থাকিও, আর ভিডিওটা যদি ভালো লাগে তে অন্যরে দেখার সুযোগ করি দিও। ধন্যবাদ।